안녕하세요. 꾸민걸 PC입니다. PC의 이상 증상으로 수리를 위해 꾸민걸 PC에 방문을 해 주셨습니다. 비가 오는 날씨인데 그 유모차에다가 그 강아지가 탈 수 있는 유모차가 따로 있는데 거기에다가 이제 PC를 싣고 가지고 오셨습니다. PC의 이상 증상은 사용 중에 자꾸 멈춰가지고 강제로 껐다 켰다 껐다 켰다를 하다 보니까 이상한 영어 두 줄이 나오면서 윈도우에 아예 접근을 못 하셨다고 하셨습니다. 그 이상한 두 줄 같은 경우에는 여러분들도 아실 거예요. 그 적당한 그 부팅 디바이스가 없으니까 그거를 확인해 봐라라고 하는 그런 메시지인데, 그래가지고 이제 이분께서도 여러 가지 뭐 이제 유튜브라든가 인터넷 뭐 지식 검색 사이트를 통해서 한번 이렇게 한번 조치를 해보세요라고 했던 걸 한번 조치를 해보셨는데, 그게 바로 SATA 케이블을 한번 새 것으로 한번 교체를 하셨다고 하셨습니다. SATA 케이블을 교체를 하셨다는 얘기는 2.5인치 SSD를 쓰고 계시구나, 저는 이렇게 지레 짐작을 할 수가 있었었고, 다행히도 SATA 케이블을 교체를 하고 나니까 윈도우에 접근은 가능하셨다고 하셨습니다. 그런데 불특정한 시간에 사용 중에 또 자꾸 멈추고 하다 보니 이거는 도저히 안 되겠다 해서 가지고 오신 PC입니다. 오늘도 역시 오프라인 매장 20년 차인 꾸민걸 PC는 어떻게 진단을 하고 수리를 하는지 직접 보여드리도록 하겠습니다. PC가 사용 중에 자꾸 멈추는 증상은 정말로 원인이 다양합니다. 첫 번째가 이제 메모리 쪽에 관련된 불량이 있을 수가 있는데, 메모리 자체 불량이거나 아니면은 메모리 접촉 불량, 혹은 메모리가 꽂아지는 메인보드의 메모리 슬롯의 불량도 있을 수가 있습니다. 두 번째는 SSD 불량입니다. SSD 불량 같은 경우도 마찬가지로 SSD 자체적인 불량이거나 아니면 SSD에 꽂아지는 2.5인치 기준으로 SSD에 꽂아지는 SATA 케이블 불량, 혹은 파워 서플라이에서 나오는 SATA 전원 케이블, 그리고 마지막으로 이제 SATA 케이블을 통해서 메인보드에 꽂아지게 되는데 그 SATA 포트 불량일 수도 있습니다. 그래서 SSD 관련해서는 총 3가지를 한번 체크를 해 보셔야 되고, 그 다음에 이제 세 번째는 이제 그래픽 카드 불량, 네 번째는 이제 메인보드 불량, 다섯 번째는 이제 파워 서플라이의 불량입니다. 저는 정합적인 전압이 공급이 돼야 되는데 그게 조금 막 흔들리거나 아니면은 이상한 수치를 나타내는 경우도 제가 경험한 바 있고요. 그 다음에 여섯 번째가 이제 CPU 쪽 불량인데, CPU는 조금 불량률이 낮아서 아예 처음부터 배제를 하는 경우가 많은데, 그래도 불량이 나는 부품 중에 하나입니다. 뭐 CPU 자체적인 불량일 수도 있고 아니면은 온도 때문에 이제 나타나는 불량일 수도 있으니까 이거는 CPU 쪽으로도 한번 체크를 해보시는 것도 중요합니다. 자, 제가 어떻게 진단하고 어떻게 조치를 했는지 이제 차근차근 하나씩 보여드리도록 하겠습니다. 지금 가지고 오신 본체이고요. 지금 뒤에 제가 일단은 처음에 이제 고객님께서 말씀하신 대로 SSD 쪽에다가 뭔가 조치를 하셨고, 이걸로 인해서 지금 안 좋았던 상황이 한 단계가 좋아진 부분이 있었죠. 그게 뭐냐면 바로 켰는데 이상한 영어만 두 줄만 쭉쭉쭉 나오다가 SATA 케이블을 교체를 하니까 그래도 윈도우에 접근은 가능했다. 그래서 제가 먼저 테스트한 부분은 SSD 관련해서 체크를 먼저 해보았습니다. SSD를 한번 보니까, 자, 일단은 보시면은 삼성 2.5인치 그 에보 850 제품을 사용하고 계셨었고, 일단 사용 시간을 보니까 25,898시간, 이거를 24시간으로 나누게 되면 약 한 1079일이 나올 거고, 1079일 동안 풀로 가동했다라는 이제 시간이 되는 건데, 우리는 보통 하루 그냥 8시간 정도 사용을 했다 그러면은 약 한 9년에서 한 10년 정도 사용한 연도수의 그 SSD라고 이제 보시면 되실 것 같고, 그다음에 총쓰기량 아시죠? TBW 총쓰기량은 그 사용한 그 시간에 비해서는 그렇게 많지는 않았습니다. 그래서 지금 제가 이거를 체크할 수 있는 부분은 바로 좀 사용 시간이 조금 생각보다 너무 많다, 일반적인 것보다 조금 더 많다, 이렇게 제가 고객님께 말씀을 드렸었고, 그 다음에 이제 다른 이제 하드 튠으로 해서 봤을 때는 일단 오류라던가 이런 거는 없었습니다. 일단 고객님께서도 일단 SSD에 대한 불량에 대해서 너무 크게 의심을 하고 계셨었고, 그 다음에 가장 큰 또 불편함이 있었는데, 그거는 또 이제 SSD에 대한 용량도 좀 업그레이드를 하고 싶으셔서 일단 지금 현재로서는 SSD에 대한 불량을 의심하고 있지만은 바로 교체보다는 제가 일단은 한 번 더 테스트를 해서 SSD 불량이 맞는지 체크를 해 드리겠다 말씀을 드렸었는데, 이분께서는 어차피 지금 온 이유가 비 오는 날에도 이제 끌고 오신 이유가 그냥 SSD에 대한 그냥 용량적인 압박도 있었었고, 그냥 온 김에 아예 그냥 SSD도 큰 용량으로 그냥 올리고 싶다. 그리고 뭐 사용 시간도 얘기를 들어보니 일단은 교체를 해서 그냥 업무에 지장이 없으면 하는 바람이 있다, 이렇게 말씀하셔서 SSD는 교체를 하기로 했었고요. 그 다음에 이제 케이스를 한번 제가
보니까 또 고객님께서 추가적으로 요청하신 게 케이스 하단 팬이 지금 2개가 돌아가고 있지가 않습니다. 그래서 이 팬도 한번 교체를 해달라 혹은 정비를 해달라 이렇게 말씀해 주시는데, 이 팬 같은 경우에는 이제 정비가 다소 굉장히 까다로운 제품 중에 하나입니다. 그리고 그게 뭐냐면 베어링 오일이라던가 이런 거를 주입을 하게 되면 되는데, 이거 같은 경우는 아예 뒷판이 아예 막혀져 있어서 이렇게 뜨거운 걸로 뭐 뾰족한 거 아시죠? 뭐 클립이라던가 이런 거를 열에 달궈서 해서 베어링 오일을 주입하는 그 방법밖에 없는데, 그거 같은 경우에는 그렇게 긴 시간 동안 보장이 안 됩니다. 그래서 아예 그냥 고객님께 케이스 상단에 이 2개 팬이 있으니까 다른 팬으로 또 교체를 하게 되면 이거랑 또 깔맞춤이 좀 힘들단 말이에요. 그래서 제가 케이스 상단 팬은 그래도 양호하니 케이스 상단 팬을 이 하단 팬 요 2개에다가 제가 옮기고, 그냥 케이스 상단 팬은 제가 테스트를 통해서 내부 온도가 너무 높다 그러면 그때 추가로 구매를 하시고, 그렇지가 않다 그러면은 상단 팬은 아예 그냥 탈거를 하겠습니다 라고 말씀을 해 드렸습니다. 자, 그 다음에 이제 SSD, 이제 문제의 SSD, 이제 업그레이드 품목이죠. 그래서 이거를 제가 한번 어디에 있나 보니까 따로 이제 베이에 안전하게 장착이 되어 있어야 하는 부품인데, 이거는 지금 그냥 케이스 하단 부분에 그냥 올려져 있었습니다. 그래서 제가 다시 장착을 해드린다고 말씀을 드렸었고, 그 다음에 제가 교체할 부품은 이제 팀그룹 제품의 이제 무상 예수 기간 3년짜리 512기가 SSD로 교체를 합니다. 정품 스티커도 붙여주고요. 그 다음에 이제 먼저 케이스 정비, 그 팬 정비부터 먼저 시작합니다. 일단 하단 팬 일단 탈거를 하고요. 케이스 팬 같은 경우에 전면부 같은 경우에는 되게 다소 공간이 좁습니다. 그래서 좀 탈거하는 시간이 다소 조금 걸립니다. 그 다음에 이거는 다 교체가 완료된 사진입니다. 그리고 이렇게 되면 이제 상단 팬 2개를 옮겼으니까 상단 팬은 당연히 없게 되겠죠. 그리고 SSD 장착을 하려고 보니 측면 케이스를 한번 열어봤어요. 원래 여기에 이제 베이가 있게 되는데 그 베이가 이제 분실하신 걸로 보입니다. 아예 지금 없고요. 없어서 지금 케이스 내부를 보니까 다행히도 우측 하단에 2.5인치 SSD를 장착할 수 있는 베이가 있어서 제가 이곳에다가 안전하게 장착을 해 드렸습니다. 그 다음에 이제 한번 PC를 켜서 이제 바이오스에 진입을 해서 정상적으로 인식을 하는지 한번 체크를 해 보고 있고요. 그 다음에 제가 또 이제 SSD에 대한 분량이 지금 명확하지가 않아요. 그렇죠? 그래서 지금 제가 이 SSD를 교체를 했을 때 제가 애초에 알려드렸던 한 6가지의 분량 원인이 있을 수가 있다고 말씀을 드렸었는데, 이거를 이제 제가 하나씩 배제를 하기 위해서 이제 테스트하는 과정이 있는데, 하다 보니까 CPU에 이제 쿨러가 지금 고객님께서는 지금 i5 9400F를 쓰고 계시는데 CPU에 정품 쿨러를 쓰고 계셨어요. 쿨러가 풀로 돌다가 RPM이 풀로 윙 이렇게 되는 증상들이 나타나게 됐었는데, 이거 같은 경우는 당연스럽게도 CPU의 온도가 높다라는 의미를 나타내고 있습니다. 근데 저는 그렇게 빡세게 PC로 돌리지도 않는데, 지금 OCC들을 통해서 제가 지금 온도를 한번 체크를 한번 해보았습니다. 보니까 지금 CPU의 부하율은 34.6%이고요. 근데 지금 온도가 73도가 나옵니다. 이렇게 된 상태에서 아마 시네벤치를 제가 돌리게 되면 이거는 분명히 100도를 찍게 됩니다. 그래서 PC가 자동적으로 꺼지게 되는 이제 현상 등이 나타날 수가 있습니다. 지금 여기 밑에 옆에 있는 부분은 제가 아직 드라이버 잡기 전이에요. 지금 PC를 한번 켜보니까 이상하게 RPM이 왜 이렇게 높지 해서 온도부터 한번 체크를 해봤는데, 아니라 다를까 CPU의 온도가 굉장히 높았습니다. 만약에 CPU의 온도가 높지도 않은데도 불구하고 RPM이 그렇게 돌아간다, 그렇게 되면은 이제 바이오스 세팅에서 좀 RPM이 좀 적절하지 않게 세팅이 되어 있거나 아니면 쿨러 자체적인 불량일 수도 있습니다. 그래서 지금은 CPU 온도가 높으니까 한번 CPU 쿨러를 한번 탈거를 해봐서 상태를 한번 점검을 하고 있습니다. 지금 촉촉하게 젖어 있어야 될 써멀 그리스는 이렇게 다 메말라져 있었습니다. 그래서 제가 새롭게 써멀 그리스를 재도포를 합니다. 써멀 그리스는 아틱사의 MX4 제품으로 재도포를 하였습니다. 써멀 그리스는 CPU와 CPU 쿨러 방열판 사이에 열 전도율을 높여주는 역할을 합니다. 써멀 그리스의 도포 방법과 또 이제 종류에 따라서도 CPU 온도를 대폭 낮출 수가 있습니다. CPU 온도가 낮게 되면 그만큼 안정성이라던가 내구성도 좋아져서 좀 더 오랫동안 또 안전성 있게 사용하실 수 있다고 보시면 좋으실 것 같습니다. 써멀 그리스의 재도포 그 기간은 보통 한 3년 정도로 알고 계시면 좋습니다. 그 다음에 이제 써멀 그리스를 제가 다시 재도포를 했죠. 재도포를 하고 이제 드라이버, 각종 드라이버도 다 잡아 놓으니까 지금 CPU는 i5 9400F, 그 다음에 메모리는 지금 32기가를 쓰고 계셨었고요. 근데 여기는 지금 사용률만 나오니까 정확하진 않고, 그 다음에
그래픽 카드는 RTX 2070 상당히 이제 고성능의 그래픽 카드를 사용하고 계십니다. 지금 아이들 상태예요. 제가 지금 부하를 주지 않고 지금 4.57% 정도 지금 사용률이 있는데 백그라운드에서 지금 뭐가 돌아가고 있다라는 소리죠. 그런데 지금 아이들 상태에서 지금 39도가 나왔습니다. 아주 지금 착한 온도죠. 그 다음에 제가 이제 시네벤치를 통해서 한번 부하를 한번 줘 봅니다. 부하를 줬을 때 지금 CPU 사용률 100%, 지금 66도가 나오고 있고요. 그 다음에 조금 더 시간이 지나고, 그 다음에 또 CPU 지금 사용률 100%, 지금 전력 소모량은 62.9W. 아까는 어땠어요? 아까 70도 찍었을 때 31W 밖에 쓰지를 않고 있는데 73도가 나왔었는데, 지금은 62.9W. 그러니까 약 2배를 쓰고 있는데도 CPU 온도가 68도. 그리고 이제 사용률은 아까보다 약 3배죠. 근데도 68도 정도 나왔으면은 아주 건강하고 좋은 온도라고 보실 것 같습니다. 이 외에 뭐 포마크라던가 뭐 OCCT 프로그램을 돌렸을 때 지금 모든 게 다 정상적으로 작동을 해서 이제 출고를 해드린 내용입니다. 일단 고객님께서도 불편하셨던 점이 있었는데 제가 오늘 지금 하나씩 배제를 해가면서 뭐 파워 서플라이라던가 이런 것들도 다 체크했을 때 다 모두 정상이었고, 일단은 제가 테스트를 또 정밀하게 해드렸으니까 진짜 고장 없이 오랫동안 사용하셨으면 좋으실 것 같습니다. 여러분들도 혹시나 이와 비슷한 상황으로 불편함을 겪고 계신다 그러면 제 영상이 조금이나마 도움이 되셨으면 좋겠습니다. 제 영상이 조금이나마 도움이 되셨다 그러면 좋아요와 구독 버튼 눌러주시면 감사하겠습니다. 오늘 하루도 좋은 하루 보내십시오. 감사합니다.